네, 안녕하세요. 고도현입니다. 태안 로스터기 KHCR 01 모델. 오늘 토탈 점검과 이제 점검하는 과정 속에서 전체적으로 오버홀을 하지 않으면 문제가 해결되지 않는 상황이어서 오버홀 서비스까지 했습니다. 일단은 기존에 이제 로스터기 전면부에서 좀 소음이 났던 문제와 그다음에 드럼 안에서 조금 힘들 정도의 큰 소음이 났었던 문제를 오버홀 과정을 통해서 지금처럼 이렇게 좋은 컨디션을 만들어 드렸습니다. 소음. 네. 그리고 온도가 한 140도, 150도 올라갈 시점에 안에서 엄청 큰 배운 같은 게 막 우르르 소리 있었어요. 여기서 저 크게 들려거든요, 소리가. 처음은 안 나거든요. 차이가 있거든요. 네, 이것도 교체했고. 작년에 교체했어요. 드럼에서 소리가 난다. 땅땅땅. 이게 좀 엄숙심이. 알겠습니다. 그리고 이제 로스팅을 교육을 하고 이제 오랫동안 12년 동안 로스팅을 해왔기 때문에 많은 로스터분들의 고충을 알고 있고, 그 다음에 이런 환경으로 인해서 기계가 좀 문제가 발생되는 원인을 알고 있습니다. 그래서 환경 개선하는 방법으로 이제 자세히 설명드렸고, 그 다음에 겨울철, 여름철 로스터기 관리하는 방법 다 설명드렸습니다. 그래서 고도현을 불러주시면 이렇게 전체적인 점검을 통해서 기계의 컨디션을 최상으로 올려드리고, 그 다음에 관리하는 방법과 이제 도움드릴 수 있는 방법에 대해서 많이 알려드리겠습니다. 그래서 많은 이용 부탁드리고 앞으로도 열심히 하겠습니다. 감사합니다.